여기는 제가 택배로 받은 알에서 태어난 녀석들도 있고 집에서 낳은 알을 넣어서 태어난 녀석들도 있어요. 세레마 같은 경우는 집에서 낳은 알에서 태어났죠. 근데 지금 얘네들이 제가 육축기에 넣어서 알을 이제 육축기에 넣어서 습도를 70%, 온도를 37.5도인데 1도 높여서 37.6도로 해서 태어난 녀석들이에요. 근데 세레마는 그닥 잘 태어나진 않아요. 열알을 넣으면 한 3알이 나오면 잘 나오는 경우더라고요. 제가 보니까. 근데 아무튼 엄청 귀여워요. 지금 이 녀석이 라이트 브라마. 많이 컸어요. 귀엽죠? 이 녀석이 2달 넘은 세레마. 2달 이제 되어가는 거죠. 되어가는 세레마. 그 다음에 골드코친 반탄. 맨 처음엔 검정색인데 이제 색상이 조금 더 예뻐져요. 자라면서 동글동글, 모양도 동글동글하고 알도 세상에 동그랗게 나더라고요. 그러면서 예뻐진답니다. 조만간. 잘들 자라고 있네요. 한번 볼까요? 라이트 브라마. 아이고 잘 컸어요. 잘 컸어. 종모도 보세요. 엄청 예쁘죠? 그리고 골드코친 반탐도 잘 컸어요. 그리고 세레마 엄청 작아요. 지금 2달이 되어가는데 제 손 보이시죠? 어마어마하게 작아요. 병아리예요. 병아리. 2달이 되어가는 세레마하고 그 다음에 태어난 지 얼마 안 된 라이트 브라마 엄청 크답니다. 지금 보시면 종모도 그렇고 와 이거 보세요. 이거 보세요. 보이세요? 종모도 그렇고 엄청 커요. 엄청 커. 지금 2달이 되어간 세레마하고 거의 등치가 맘먹을 이만치 커졌어요. 커졌죠. 그 다음에 여기 보시면 골드코친 반탐 엄청 잘 뛰어다녀요. 여기저기 뛰어다니느라 얘는 좀 정신이 없어요. 저렇게 건드리잖아요. 잘 뛰어다녀요. 근데 뛰어봐봐. 한번 뛰어봐봐. 잘 뛰어다니는데 지금 잘. 근데 아무튼 종모도 있고 상당히 예쁘답니다. 이 녀석들이 이제 골드코친 반탐 색상이 이제 크면서 조금씩 변하죠. 보시면 예쁘죠? 움직여서 세레마는 색상이 짙은 색이었는데도 저는 이제 수컷인 줄 알았거든요. 근데 글쎄 암컷이에요. 제가 암수 구분이 확실히 되려면 한 달 넘어야 되겠더라고요. 기본. 그러니까 지금 세레마 같은 경우는 그렇고요. 나머지는 암수 구분이 이제 벼슬로 된 건데 아직 정확치가 않습니다. 조금 더 커봐야지 알 수 있겠죠. 네, 감사합니다. 이 녀석은 어이구 작은데 이제 잘 안 올라죠. 벼슬이 여기 낮잖아요. 그러면 이제 암컷인 듯 하더라고요. 벼슬이 낮죠? 그러면 조금 암컷인 듯 해요. 오 별아 엄청 활발하답니다. 잘들 지내고 있어요. 네, 감사합니다. 찍어서 보여드리도록 하겠습니다. 이렇게 이게 뚜껑을 딱 내리면 이렇게 닫혀져요. 그러니까 약간의 소음을 없애주고 그 다음에 보온도 해주는 기능이 있더라고요. 온도도 맞출 수 있고 습도도 맞출 수 있죠. 네, 감사합니다. 육축기예요. 육축기. 찍어서 보여드리도록 하겠습니다. 지금 저기 털을 고른 녀석은 지금 벼슬이 약간 있는 수컷이에요. 이 녀석이 지금 톡톡 쪼고 있는 녀석이 암컷 세레마. 세상에서 가장 작은 닭 암컷이랍니다. 이 오리처럼 생긴 녀석들이 골드코친 반탐 검정색인데 이제 색상이 동글동글 예뻐지겠죠. 좀 자라면 라이트 브라마. 제가 크는 모습을 조금 보려고 하는데 성장 속도가 상당히 빠르네요. 글쎄요, 제가 어디까지 사진을 찍을 수 있을지 모르겠지만 성장 속도가 엄청 빠르답니다. 이 녀석은. 네. 근데 엄청 귀여워요. 곰돌이 같이 귀엽기도 하더라고요. 전부 동글동글하고 귀엽답니다. 노는 모습들이 상당히들 귀엽죠. 털 고르게 하거나 먹거나 아니면 궁금한 게 있으면 이제 이렇게 앞에 와서 보기도 하고
귀엽죠? 세상에서 가장 큰 닭 라이트 브라마와 얼마 안 된 태어난 지, 그 다음에 세상에서 가장 작은 닭 세레마를 같이 보고 계시네요. 골드코친 반탄 같은 경우는 그닥 크지 않아요. 그래서 손 안에 올라오는 사이즈예요. 그래도 그래서 키우실만 하죠. 귀엽죠? 세레마 반탄, 라이트 브라마가 제일 큰 거죠. 이 녀석이 제일 크죠. 얘네들은 서로 부리도 쪼지만 눈도 살짝 쪼아보기도 하고, 처음에 만났을 때 약간 낯설으면 그렇더라고요. 근데 이제 너무 세게 쪼면 다칠 우려가 있어서 잘 보셔야 될 듯 합니다. 얘는 이제 합사가 어렸을 때 같이 태어났기 때문에 잘 된 거죠. 며칠 차이, 그러니까 병아리들 같은 경우는 태어난 지 얼마 안 되면 이제 넓은 공간에 넣어주면 합사가 상당히 잘 되는 편이더라고요. 특히 밤에 잘 때 넣어놓으면 훨씬 합사가 잘 되더라고요. 네, 감사합니다. 예쁜 병아리를 보고 계시죠? 관상닭이에요. 세라가 낳은 알에서 태어났는데, 세라를 닮아서 그런지 호기심이 강해서 항상 요 앞에 왔다 갔다 하고 있어요. 세라가 손바닥 위에 딱 올라오잖아요. 지금 2달 이제 되어간데 아주 작은 녀석이죠. 그 반면 엄청 크죠. 며칠 안 됐는데 라이트 브라마 엄청 크죠. 네, 감사합니다. 낙오 없이 건강하게들 잘 자랐습니다. 또 찍어서 보여드릴게요.